শরীয়ত তো অইলো আল্লার বিধানর নাম। মাতউক্কা সাব। পালন করতো কে? মানষে। পালন করতো কে? মানষে। কিতা দি পালন করতো? তিন জিনিস দি। তার অন্তর দি, তার অঙ্গ প্রত্যঙ্গ দি, মাতইন না কেনে, আর তার মাল দি। কারণ অউ তিন জিনিস ছাড়া তো মানুষ চলতো পারে না, মানুষর কুনু অস্তিত্ব থাকে না। এরলাগি যার অন্তর নাই, ইলা কুনু মানুষ আছে নি? মাতইন না কেনে ভাই? নাই। অঙ্গ প্রত্যঙ্গ যার নাই, সমাজো তার কুনু দামও। সিলেটর পুলো গেলে দেখইন যান, ঠেং দিওখান নাই, আত দিওখান নাই, বুকুর উপরে তাল থইয়া খালি হেক্কুর হেক্কুর মারের। আছে না, আছে না? তারে কেউ মসজিদো ইমামতিত নিবা নি? মাতো না। তার টাইন কেউরর ফুড়ি বিয়া দিবা নি? তার মানষর সমাজো কুনু মর্যাদা নাই, অঙ্গ প্রত্যঙ্গ নাই। তে আল্লায় যারারে অঙ্গ প্রত্যঙ্গ দিছইন, হকলে বড় করি আল্লার শুকুর আদায় করি, আলহামদুলিল্লাহ। আল্লার আমানতর হেফাজত 1 নম্বর অইবো নিয়তর দ্বারা, 2 নম্বর অইবো অঙ্গ প্রত্যঙ্গর দ্বারা, 3 নম্বর অইবো মালর দ্বারা। আর অঙ্গ প্রত্যঙ্গরে পরিচালনা করনেওয়ালা অইলো আমরার দিল। বড় করি সুবহানাল্লাহ কউক্কা। দিল অইলো মানুষর রাজধানী। যার দিলে যেবায় কয়, হে অবায় যায়। মাতবা, আপনারার দিলে কইছে, অনো আইতা ওয়াজ হুনতা, অউ তো আইছইন। ইন থাকি এক ছয় গুণ বেশি মানুষ বাজারো আছইন না নি? হিতার দিলে কইছে, তারা হনো খালি কামড়াইতা, ফসা চানা অগুইন খাইতা, আর সাওই অগুইন খাইতা, আর কাইল বিয়ান থাকি দাস্ত আরম্ভ অইতো। তার মনে তার হবায় টানের, আপনার মনে আপনারে হবায় টানের, ঠিক নি না? ঠিক না? কিন্তু ই মনর ভাষ্যকার অইলো জবান। ألم نجعل له عينين ولسانا وشفتين। আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইন, মানুষ, তুমি আমার আমানতর হেফাজত করবার লাগি, জিম্মাদারি আদায় করবার লাগি, আমি পরওয়ারদিগারে আলমে পয়লা নম্বর তুমারে দুইটা চউখ দিছি। কউক্কা আলহামদুলিল্লাহ। ই চউখ দি তুমি দেখতে আছো আসমান কার বানাইল, জমিন কার বানাইল, মেঘ কিলা অয়, কেমনে তনে অয়, ইতার উপরে তুমার কুনু ক্ষমতা চলে না। ইবার পানি কবার আইলো বা? কতে? দুইবার নি না তিনবার? যবার আও। আমরা কেউ আনছি নি? কেউ কমাইতে পারছো নি? ক্ষমতা কার? তুমার চউখে সাক্ষী দিত যে ই আসমান আমার বানাইল নায়, আমার দাদার খালি বানাইল নায়, আমার 14 সিঁড়ির মাঝর কুনুকে বানাইবার ক্ষমতা নাই। ই রকম আসমান যুদি বানাইতা পারইন, তে এক জাত আছইন যার নাম বড় করি কউক্কা আল্লাহ, এইন বানাইতা পারবা। آسماں را بے ستوں دارد نگاہ۔ আমারে চিনিয়া, আমার আমানতর দায়িত্ব আদায় করবার লাগি তুমারে 1 নম্বর অঙ্গ কুনটা দিছি? বড় করি কউক্কা, চউখ। অত বড় দুই মার্বেলর গুল্লি, কিন্তু রে বাবা, ইগু যুদি মোবাইল বায় চায়, তে হউ আমেরিকার প্রধানমন্ত্রী পর্যন্ত দেখা যায়। মাতো না কেনে? ইগুন অলা ডাট গুল্লি। ولسانا وشفتين। আল্লায় ফরমাইন, তুমার অন্তরো কি আছে, ইটারে প্রকাশ করবার লাগি আমি আল্লায় তুমারে আরো দুই জিনিস দিছি। একটার নাম জিফরা আর আরেকটার নাম ঠুট। বড় করি সুবহানাল্লাহ কউক্কা। বেটার এক ঠুট নাই, মাত পরিষ্কার নি? হ্যাঁ, দিওখান নাই, মাত পরিষ্কার নি? কিমান ঠুট দিওখানও আছে, জিফরাও আছে, মাতার ক্ষমতা নাই, মাততো পারবো নি? আবরা আউয়া মানুষ যেতা, ইতার জিফরা নাই নি? ঠুট নাই নি? আছে, কিন্তু মাতিবার ক্ষমতা নাই। ইখান হরণ করছে কে? আল্লায় কইলো, "দেখো, তুমার অন্তরর," আমরা বইত পড়ছি, "ভাষা কাহাকে বলে?" যে মানুষের মনের ভাব যাহা দ্বারা প্রকাশ করা হয়, তাহাকে, কও না, ভাষা বলে। মনর একটা আছে, অখান জবান দিয়া যেতা দি বুঝাইন, অগুর নাম কিতা? ভাষা। আমরার ইগু জৈন্তাপুরি ভাষা, আরোকটা আছে সৌদির ভাষা, আরেকটা আছে আমেরিকার ভাষা, আরেকটা আছে চীনার ভাষা, আরেকটা আছে চিটাগাঙ্গি ভাষা। হিতার গেছে গেলে দেখবায় মাত মুখে দি নায়, নাকে দি। মাতো না, হন্ডে আইয়ে, হন্ডে যাইয়ে। হিতার মাত কুনবায়দি? নাকে দি। কেরালা ইগুন্তর মাত হুনো যুদি, তে বুঝ পাইবা যেমন টিনর ডিবির ভিতরে কিগে বারিক বারিক পাত্তর হারাইয়া খালি লাড়াচাড়া করের। খড়ত, খড়ত, খড়ত। অউ তার মাতিলার হকলতা। আমরা বুঝি না, বুঝে কে? জুরে কউক্কা, কে বুঝে? আল্লায়। আল্লায় কইন, তুমার অন্তরর মাঝে কিতা আছে, ইগু ভাসাইয়া তুলবার লাগি আমি আরো দুইটা যন্ত্র তুমারে দিছি। এক যন্ত্রর নাম জিব্রা, আর আরেক যন্ত্রর নাম তুমার ঠুট। এই জিব্রা আর ঠুটর মাধ্যমে তুমার মনর ভাব তুমি প্রকাশ করতায় পারো। কিন্তু জিব্রারে কাটিয়া দেখো, ইনো কুনু মেশিন নাই। ওবা, গরুর জিব্রা খাও না নি? বাজি করি কত মজা অয়। ইনো হাম্বা হুম্বার এখন মেশিন আছে নি? কুন্তা নাই। ইনো মাতার, ই বেমরাইবার, মাতিবার ক্ষমতা কে দিছে? আল্লায় দিছে। ওই অত তুমারে দিলাম একটা, চউখ দিলাম, ঠুট আর জিফরা দিলাম, চউখ দি দেখতায়, ঠুট আর জিফরা দি আমার ব্যাপারে তুমার মনো কিতা আছে অখান প্রকাশ করতায়। সুবহানাল্লাহ কউক্কা। আর ওয়াহাদাইনাহুন নাজদাইন। আর অউ মাথাত তুমার কিছু আকল দিছি, বড় করি সুবহানাল্লাহ। আমরা কই না নি বা আকল মাথাত, মাততে আকল কুনানো? তুমার মাথাত কিছু আকল দিছি, বালা কুনটা, বুরা কুনটা, আমার মর্জির কাম কুনটা, আমার নামর্জির কাম কুনটা, অকটা বুঝবা লাগি তুমার মাথাত আকল দিছি। গাউত ফেস লাগাইবা লাগি দিছি না। মাতো না কেনে? গাউত বেঙ্গা লাগাইবা লাগি দিছি না। ন্যায়রে অন্যায় বানাইবা লাগি আমি আকল দিছি না। ইজ্জতির ইজ্জত ধ্বংস করার লাগি তুমারে আমি আকল দিছি না। আকল দিছি, তুমি জালিমও অইতায় না, জাহিলও অইতায় না। মাতো না? অর্থাৎ আকল দিছি অউ কারণে তুমার চউখ আমি যেনো ব্যবহার করার কথা কইছি, অনো করতায়। সুবহানাল্লাহ কউক্কা। আমার কুদরতর কেরেশমা দেখিয়া আমার জিকির করতায়, আমার ইবাদত করতায়। জবান আর ঠুট তুমারে দিছি, আমার গেছ থাকি আমার নবিয়ে যা লইয়া তুমার তান গেছে গেছইন, তুমার তানরে যা হিকাইছইন, অখনিন তুমি হিকতায় আর আরক মুসলমানর গেছে তুমার জবান দি কইতায়। ওয়াজ খালি মেয়াসাব অকলর উপরে ফরজ না, আমরা হকলর উপরে ফরজ। যেইন যতখান জানি, এইন অতখানর মেয়াসাব। মাতইন না কেনে? খালি হুনিয়া যাইতায় না, অখনিন বাড়িত গিয়া কমপক্ষে বউ বাইচ্চার গেছে প্রকাশ করতায়। যুদি প্রকাশ করো, তে তুমি জালিম নায়। কারণ জুলমর অর্থ আপনারারে আগে আমি কইয়া আইছি, যে জিনিস যেনো থইবার ইনো না থইয়া অইন্যখানো থওয়া। অলা নায় নি বা? আপনে বাড়িত গাই খিরাইয়া নিয়া আপনার বাড়ির মুরব্বি বেটিটাইন দুধ দিলা। তাইন রাইতকুর পুরান তরকারিআলা হান্ডি এগু আছিল, দোয়া নাই। অগুত দুধ থই দিছে। খাওয়াইবায় নি কইছে চাই। মাতো না। তে খাওতে কইবা রে, ইবার কুরর দুধ বড় বালা, কিছু জাল জাল লাগে। মাতো না নে। ইবার কুরর গাইর দুধ বড় বালা, ইগুত জাল জাল লাগে। দেই, ভাই আছে। ইগুত নাই নি কুন্তা? কফিন্নির কফিন্নি। কইবায় না কইতায় না? আমার লাখান বেআমল অইলে তো কইলিবো। কাফিন্নির কাফিন্নি। দুধ ইগুন তসকিলা তুই মরি চুড়াই তুলে রে, মুই খেয়াল করছি না। আর দিয়া রুশে ডালিছি। অউ যে দুধ থইতো আছিল শুদ্ধ বালা দোয়া নোয়া ফাতিলো, থই দিছে তরকারিত, ইটার নাম কিতা? বড় করি কও না। আর যে জুলুম করছে, হে আপনার গেছ থাকি জিন্দাবাদ পাইলো না লানত পাইলো? আল্লায় কইলা, আমি চউখ দিছি, ইগুন হারাম কামো ব্যবহার করতে পারতায় নায়, আমার নিষেধ। আমি ঠুট জিফরা দিছি, ইখানদি মিছা মাত, বেইমানি, ধুকাবাজি, টাল্টি বাল্টি, ইতা করতে পারতায় নায়। করো যুদি তে ইগুর নাম কিতা? মাতইন না। জুলুম। আমি ঠুট দিছি, তুমি সত্য কথা মাতবায়, হাছা কথা মাতবায়, দিনর কথা মাতবায়, কোরআন শরীফ তিলাওয়াত করবায়, আল্লার জিকির আজকার করবায়, তসবি তহলিল করবায়। অনো যুদি লাগাও তে আমানতর দায়িত্ব আদায় অইলো, আর এর উল্টা লাগাও যুদি তে তুমি কিতা অইলায়? জালিম অইলায়। ঠিক তদ্রূপভাবে ধন দৌলত আল্লায় আমরারে দিছইন, কেউ কোটিপতি আর কেউ আনিয়ার আর খাইয়ার, দুইওগুরও ধন আল্লায় নাই, হেন বেশ আর হেন কম। তুমার বেশ অইলো করি, একারে ফুড়িন হক্কলটির আতো মোবাইল একটা দিলাইতায় নি? মাতো বা, যেগু যেবায় পারো খালি বাগো। মোবাইল দিছি। এগু চিটাগাঙ্গি ফুয়ার লগে, এগু কুমিল্লার ফুয়ার লগে, এগু বরিশালর ফুয়ার লগে, আর তাইন অলা খুশ, মেসাব দোয়া করইন যান, তিসারা 12 লাখ বাঁচিছে। মোবাইলর বরকতে এগু চিটাগাং, এগু কুমিল্লা, এগু নোয়াখালী। এবলা যাইরাইন না যাইরা না? মাতইন না, যাইরাইন না যাইরা না? যুদি ভাইয়ে দেয় না, তে দুলাভাইর গেছে টেলিফোন করলে, হিগিয়ে কইলো, "হালিয়ে টেলিফোন করছে রে, জান কুরবান।" 50,000 টেকা দিয়া টাচ মোবাইল লইয়া দিবো। ইগুর নাম জুলুম না আমানতর দায়িত্ব আদায় করা? বড় করি কও, জুলুম। আর যে জুলুম করে, হে অভিশপ্ত অয়, এ লানত প্রাপ্ত অয়, আল্লার গেছে অয়, বন্দার গেছে অয়। যদিও অনেক জালিম আমরার মাঝে আছইন, তার শক্তি বেশ, জনবল বেশ, ধন দৌলত বেশ, মানষে সামনে জালিম কয় না, মাতইন না কেনে বা? কিন্তু হরিয়া গিয়া কয়, "রে বাপ, ইগুর চাপো পড়িও না, নাইলে ফেরিলিবো।" মাতো না কেনে? ইগু সাদের কাফির নায়, অউ করো। ইগু সাদের কাফির নায়, অউ অন্তর তনে দোয়া দের না লানত দের? ই লানতটা কে দেওয়ার? আল্লায়। কেনে দেওয়ার? আমানতর দায়িত্ব আদায় করায় না জুলুম করায়? তুমারে আল্লায় আকল দিছে, সৎ পথে ব্যবহার করো, দুইজনে লাগি যায়, ইনসাফ ভিত্তিক ওটারে নিষ্পত্তি করো। তুমি খালি বাড়াইতে আছো, তুমি খালি লাগাইতে আছো, এন গেছ তনেও লইরায় 500, হেন গেছ তনেও লইরায় 1000, ওবায় মাতরায় একবার, ওবায় মাতরায় একবার, তারিখ পালাইরায় ছয়বার। ইগু আমানতর দায়িত্ব আদায় অইলো না জুলুম অইলো? মালর ব্যাপারেও আল্লায় কইয়া দিছইন, মাল যাওয়ারও দুই পথ। মাল অওয়ারও দুই পথ, একটা অইলো মাল অওয়া, আর আরেকটা অইলো মাল, কউক্কা মাতিলেউক্কা। একটা অইলো আয়, আর একটা অইলো তুমি মাল কিলা অর্জন করছো। বুলে, "আল্লাহ আর কইও না, সৌদিয়ে দিছিল মোরে দোকান এগু দিয়া, আর যা বিকি অইতো অর্ধা অর্ধি হিসাব।" মাতো না, বাড়ি তিনতলা বিল্ডিং তুলছে, তুমার কালাত আয়নাআলা গাড়ি অখানর নাম কিতা, অতা এখান লইছে, হাইয়েস। আর বাড়িত আইলে বউ লইয়া খালি ঢাকাত বিমানে আয় আর মাতো না। আর মানষে খালি লোভ গিলরা, হায় রে হায়, অলা যদি আমার অইতো, অলা যদি আমার অইতো। আল্লায় কইন, "বউত বালা, তোরে দিছি না, বাচিছত, দেখবে অনে ইগুরে রোড লাল করি হারাইবো।" মাতো না কেনে বা? ইগুরে রোড লাল করি হারাইবো, খবর আছে ইগুর। কারণ ইগুরে মাল যেকদিন দিছি, একদিন কার আমানত? কইন না। জুরে কও বা। মার পেটর তনে বারইতে কেউ সোনার গাড়ি একখান লইয়া বারইছলায় নি? তা অইলে পাইলায় যে, তুমারে দিলো কে? আল্লায়। আল্লার আমানতর দায়িত্ব আদায় করতে অইলে কার কথা মতো? আল্লায় কইন, তুমার আমানত খরচ করতায়, ومما رزقناهم, আমার সন্তুষ্টির পথে যদি তুমি খরচ করতায় পারো, আমি আল্লায় জানাইয়া দিলাম, দুনিয়া আখেরাতে আমি সন্তুষ্ট অইয়া দুনিয়াত তুমারে সুখ শান্তির অধিকারী করি দিমু, আখেরাতো চিরদিনের জন্য তুমারে বেহেশতর বাসিন্দা বানাই। আমার আমানতর দায়িত্ব কিতা করছো? আদায় করছো। যেলা জানর উপরে আল্লার আমানতর দায়িত্ব আছে, যেলা বডির উপরে আমানতর দায়িত্ব আছে, অলা মালর উপরেও আমানতর দায়িত্ব আছে। মাল আল্লায় দিছে, বাৎসরিক হিসাব করিয়া নিয়মিত জকাত দেও, অলা নায় নি? আর গরিব গুরাবা, সাইল মিসকিন গরিবরে সাধ্য মতো সময় সময় সাহায্য করো। বড় করি কউক্কা, ঠিক নি না ঠিক নায়? যদি করতায় পারো, তে তুমার সাহায্য অইবো অস্থায়ী, আর আমার দেওয়া ইটা অইবো, বড় করি কউক্কা, চিরস্থায়ী। রসুলুল্লাহ গেলা মদিনা শরীফ, গিয়া কুয়া তনে পানি খাইতা। তখন কুয়ার মালিক এহুদি, হি কাফিরে পানি দেয় না। কয়, "না, না, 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 মুসলমানরে এক ফুটা দিতাম নায়।" ইবিরা যে সৌদি আরবে তেল বন্ধ করছে, কাফিরে অকলর ঠেং উপর মুখা দিয়া খালি চিকাইরা জানি অকল দিন থেকে। মাতো না কেনে বা? এবলা জো বাইডেন পর্যন্ত আইয়া খালি কইরা, "টাকু ভাই, টাকু ভাই।" ইগুইন কাফির অকল আউয়া, ইতা খালি বুরকা, গাড়ি আর বেটিন্তর লগ লইয়া হকলতা খুয়াইছইন। আর নায় বেটাগুলাখান উবাইলে এবলা সব মিডল ইস্টর অগুইন্তে সারা দুনিয়ার রাষ্ট্র অকলর উপরে ডান্ডা ঘুরাইলা অনে। মাতো না কেনে বা? কিন্তু আউয়া, কেনে আউয়া, ইতায় মুরুক্কাইন বেশি। মাতইন না কেনে? ইতায় মুরুক্কাইন বেশি আর ছাগলখাইন বেশি। ছাগলও ডরালুক। মেঘর ফুটা দুইটা পড়বার আগে ফে ফে ডাক পড়ে, বাড়ি মুখা দৌড়ে। মাতো না কেনে? আর মুরগিয়ে যদি খালি চিল্লায়, কুক, আর নাই খেরর তলে। মানষে যা খায়, অগে তার উপরে আসর করে। আমরা বাঙালি অকলে গরু খাই বেশি, মাতো না কেনে বা? এরলাগি গরুর চরিত্র আমরার মাঝে বেশি। বুলে কিলা? বুলে গরুয়ে লেদিতে লেফটিন তুকায় নি? মাতো না। বাঙালিরও পায়খানায় ধরে, গাঙ্গর চরো অয় যদি যশোর চাচা করে দি যাউক্কা, লঙ্গি উল্টাইয়া বই গেছে। যদি করে দি মানষর লড়া পায়, মুখ লুকাইবো, হবাজু তুলা মারবো। কথা ঠিক নি না ঠিক না? 2 নম্বর চরিত্র অইলো, গরুয়ে যে মাইর করে, গরু কয়েকটা এখান অইয়া হারলে একটায় আরোকটারে মারে নি না মারে না? আমরার অলা মসজিদো সিন্নি এক জোড়া লইয়া গিয়া দেখিও, হকরানির ফুয়ায়ও মাইর করে, কুটিপতির ফুয়ায়ও মাইর করে। তুষার গুল্লায় গুল্লিয়া মাইর লাগে। আমরা গরু বেশি খাই, এরলাগি গরুর চরিত্রর প্রভাব আমরার মাঝে। আর হিতায় মুরুগ আর ছাগল খাইন, এরলাগি হতার প্রভাব ইতার মাঝে, খালি ডরাইন। আল্লায় কইলা, অউ মালা অখানিন তুমাতান গেছে আমানত। বড় করি সুবহানাল্লাহ কউক্কা। এর দায়িত্ব যদি আদায় করতায় পারো, আমি আল্লায় তুমাতানরে চিরস্থায়ী জন্নতর বাসিন্দা বানাইমু। বিরাদরানে ইসলাম, মদিনা শরীফ রসুল তশরিফ নিছইন, কুয়াত পানি নাই, পানি খাইতা, অজু করতা, ইহুদিয়ে না করে। মুসলমান তো আখটিলা, অজুরও পানি নাই, খাইবারও পানি নাই। সুবহানাল্লাহ, বড় করি কউক্কা। আর রসুলুল্লাহর লগে গেছইন, আখটিবার কুনু কারণ আছে নি? কারণ রসুল যেন কোরআন অনো, রসুল যেখানো, দিন ওখানো, রসুল যেখানো, ইসলাম ওখানো, রসুল যেখানো, আল্লাহর রহমত ওখানো। ঠিক নি না? ঠিক না? সাহাবায়ে কেরামে আইয়া কইলা, "ইয়া রাসূলুল্লাহ, জান বাঁচাইবার উপায় নাই।" "কিতা অইছে?" বুলে, "পানি নাই।" অউ অলা অকল সাহাবায়ে কেরাম বাদ। রাসূলুল্লায় ফাল মারি উঠিয়া কইলা, "আছো নি আমার সাহাবী অকলর মাঝে কেউ? তুমারে আল্লায় মাল দিছে, আর অউ মাল দিয়া দিনর হেফাজত করতায়, আল্লাহর আমানতর হেফাজত করতায়।" বড় করি কউক্কা সুবহানাল্লাহ। ফাল মারি উবাইছইন হযরত উসমান রাদিয়াল্লাহু আনহু। উবাইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমি রেডি।" "তে যাও, দেখো চাই, ইহুদি অগুর গেছ থাকি কুয়া লইতায় পারো নি।" সংক্ষেপ কথা, শেষ পর্যন্ত গালিবান 20,000 অথবা 12,000 দিরহম দিয়া অউ ইহুদির গেছ তনে কুয়া অগু হযরত উসমানে লইয়া দিছে। মুসলমানে অজু পড়তা, নমাজ পড়তা, পানি খাইতা। রাসূলুল্লায় ফরমাইলা, "আওজাবা উসমান, আওজাবা উসমান, আওজাবা উসমান।" সাহাবায়ে কেরামে জিকাইলা, "ইয়া রাসূলুল্লাহ, হযরত উসমানের জন্য কিতা ওয়াজিব অইছে?" বুলে, "হযরত উসমানে যে ইমানদার অকলর অসুবিধারে দূর করি দিছইন, নমাজি অকলর অজুর ব্যবস্থা করি দিছইন, পিপাসী অকলর পিপাসা নিবারণর ব্যবস্থা করি দিছইন, অপবিত্র অকলর পবিত্রতা হাসিল করবার ব্যবস্থা করি দিছইন, আল্লায় আমারে জানাইছইন, আল্লায় হযরত উসমানের জন্য বেহেশত ওয়াজিব করি দিছইন।" কও মুসলমান অকল, উসমান রাদিয়াল্লাহু আনহুর উপরে যে আল্লায় বেহেশত ওয়াজিব করছলা, হি আল্লাহ আছইন নি না মরি গেছইন? আত তুলা মারি বেটাগুর লাখান কও, আছইন নি না মরি গেছইন? নারায়ে তাকবীর, নারায়ে তাকবীর। আইজ দেখউক্কা, 100 বছরর উপরে উমরগঞ্জ মাদ্রাসার বয়স। অলা নায় নি বা? হউ যে তসনা সাবে ইলমর পিয়াস লইয়া আইছলা, হগু মিটাইবা লাগি তৎকালীন মুরব্বিয়ানরে লইয়া ঝান্ডা গাড়িত থইয়া গেছলা। আর আইজ দেখউক্কা, হাজার হাজার মানষে ই গাছর ফল খাইয়া খাইয়া, রস খাইয়া খাইয়া বেহেশতর পন্থী অইরা। তানরে আল্লায় ইলিম দিছলা, ইলমর আমানতর দায়িত্ব তান আদায় করছইন, আর তৎকালীন মুরব্বিয়ানে তারার আখলর আমানতর দায়িত্ব আদায় করছইন, আরোকগুরে তারার মালর দেওয়া, আল্লাহর দেওয়া আমানতর দায়িত্ব আদায় করছইন। ঠিক নি না? ঠিক নায়? আমরাও এখন কয়েক মিনিট আমরা দিন রক্ষার্থে আল্লাহর দেওয়া আমানত মালর দায়িত্ব আদায় করতাম। হকলে ইনশাআল্লাহ কউক্কা।